จัดอันดับนักเตะในดวงใจ บ่แม่นในดวงใจดอก เอาแบบว่าการ์ดในอีฟุตบอลเลยนะ แบบว่าท็อป 10 ในหัวใจกูอะ อิหยังอะ ลาเมา ยามิน โชว์ไทม์บ่ สัก 8 ไป โห พ่อบักจ่อยนี่ โว้ อันดับหนึ่งแล้วล่ะ ในดวงใจกูเลยเนี่ย อิหยังเนี่ย โรมาเลา จักไปไสล่ะตอนเนี่ย ไปอันดับ 10 โลด พ่อใหญ่เลวานนี่อัน 9 แล่นคือจั่งขี้คาดากนี่ ฟานเดอร์บอยนี่ ตอนนี้หายเข้าหลืบไปล่ะ สงสัยเจ็บอยู่ เอาอันดับ 6 ไป อู้ ลีโอเนล เมสซี่ โอ้ มันหลายร่างโพดเว้ย เมสซี่น่ะ เอาจัก 3 ไป เอร์ลิง เบราต์ ฮาแลนด์ บ่ค่อยใช้ปานใด 7 นี่ ขี้นาตาเลียน อันดับ 2 ไปเลย บาลาโน โฟนัน นี่ เนย์มาร์ จุลจุ บราซิลใต้ นี่ละ สุดยอด